ఫ్రెండ్స్ అందరికీ నమస్తే. మనకు దక్షిణ రైల్వే అంటే సౌతర్న్ రైల్వేస్ నుండి మనకు కొత్తగా అఫీషియల్ నోటిఫికేషన్ అనేది విడుదల అవ్వడం జరిగిందనమాట. సో ఇదైతే వాళ్ళే ఒక నోటిఫికేషన్ అయితే పెట్టడం జరిగింది. సో లాస్ట్ డేట్ ఆఫ్ ద అప్లికేషన్ అనేది 27th నవంబర్కి అయితే ఎండ్ అయితే అయిపోతుంది. దానికి ముందు ఆన్లైన్లోనే అప్లికేషన్ అనేది మీరు పెట్టాల్సిన అవసరం అయితే ఉంటుంది. ఇంకా దీనికి సంబంధించి 10th కానీ ఇంటర్ కానీ డిగ్రీ పాస్ అయితే మీరైతే అప్లై అనేది చేసుకునేసేవచ్చు అనమాట. దీనితో పాటు చేరగానే మీకు 45,000 వరకు అయితే దీంట్లో శాలరీ ప్యాకేజ్ అనేది శాలరీ కల్పిస్తున్నారు వీళ్ళకి. సో ఇదైతే పూర్తిగా గవర్నమెంట్ జాబ్ కింద అయితే మనకు తీసుకురావడం జరిగిందనమాట. దీనికి ఎలాంటి ఇన్స్ట్రక్షన్స్ లేదు. మేల్ అయినా ఫీమేల్ అయినా ఎవరైనా కూడా అప్లై అనేది చేసుకునేసేవచ్చు. సో ఏపీ అయినా తెలంగాణ వారైనా కూడా ఎవరైనా కూడా దీనికైతే అప్లై చేసుకునేసేవచ్చు. కాబట్టి ప్రతి ఒక్కరు స్కిప్ చేయకుండా వీడియోని అయితే చూడండి. ప్రతి ఒక్క ఇన్ఫర్మేషన్ అనేది చాలా అంటే చాలా ఇంపార్టెంట్. అండ్ దీనితో పాటు ఎవరికైతే స్పోర్ట్స్ సర్టిఫికేట్ ఉందో వాళ్ళకైతే ఇంకా బెనిఫిట్ అనమాట. అది ఏ స్పోర్ట్స్ ఏమి పూర్తి వివరాలు ఈ యొక్క వీడియోలో అయితే చూద్దాం. స్కిప్ చేయకండి. ఇక ఒకే ఒక రిక్వెస్ట్ నా నుండి. సో ప్రతి ఒక్కరు చూస్తున్నారు, కాకపోతే ఎవరు కూడా లైక్ చేయడం లేదు. చాలా బాధగా ఉంది. కష్టపడి వీడియో చేసినా ఒకరు కూడా లైక్ చేయడం లేదు గైస్. సో ప్లీజ్ ఆ లైక్ పైన ఒక క్లిక్ చేసేస్తే అది లైక్ అయిపోతుంది. కాబట్టి ప్లీజ్ లైక్ చేసేసి వీడియోని అయితే చూడండి. సో ప్లీజ్ అడుగుతున్నాను, లైక్ చేయండి. ఓకేనా? వీడియో లోపలికి అయితే వెళ్దాం గైస్. అట్లయితే ఇక్కడైతే చూడండి, సౌతర్న్ రైల్వే అనేసి మనకు డేట్ ఆఫ్ ద ఇష్యూ ఆఫ్ దిస్ నోటిఫికేషన్ వచ్చేసి 28/10/2023 అంటే ఈరోజే వచ్చేసి అంటే 28 అక్టోబర్ అయితే రిలీజ్ అయితే అయిందనమాట. ఇక దీనికి సంబంధించి అప్లికేషన్ అనేది ఎప్పుడైతే స్టార్ట్ అయిందంటే 28/10/2023 అనమాట. అండ్ క్లోజింగ్ డేట్ ఆఫ్ ద అప్లికేషన్ వచ్చేసి 27th నవంబర్ 2023 వరకు అయితే దీనికి అప్లికేషన్ ఎండింగ్ డేట్ అయితే ఉంది. ఇక దీనికి సంబంధించి మ్యాట్రిక్స్ లెవెల్ అనేది 1 నుండి 5 వరకు అయితే దీంట్లో పే చేయడం అయితే జరుగుతుంది అనమాట ఈ యొక్క సౌతర్న్ రైల్వే కమాండ్ ద్వారా. ఇక దీనికి సంబంధించిన అదర్ ఇన్ఫర్మేషన్ చూసుకున్నట్లే మనకు సో స్పోర్ట్స్ ప్రకారం దీన్ని అయితే ఎలిజిబిలిటీ అయితే ఇస్తున్నారు. సో వాళ్ళకి సంబంధించిన ఎలాంటి వ్యాకెన్సీస్ ఉన్నాయి 4 to 5 లెవెల్ ప్రకారం. సో అథ్లెటిక్స్ మెన్కి సంబంధించి సో 100 మీటర్స్ 400 మీటర్స్ అండ్ హై జంప్కి సంబంధించి టోటల్గా ఒక వ్యాకెన్సీస్ అయితే ఇవ్వడం జరిగింది. ఎవరైతే మెరిట్ ఉంటారో వాళ్ళని తీసుకోవడం జరిగింది. అదేవిధంగా అథ్లెటిక్, ఉమెన్, బాక్సింగ్, చెస్, టేబుల్ టెన్నిస్ ఈ విధంగా మనకు డిఫరెంట్ కేటగిరీస్లో డిఫరెంట్ నెంబర్ ఆఫ్ పోస్ట్ అనేది టోటల్గా 5 పోస్ట్ అయితే దీనికి భర్తీ చేస్తున్నారు ఈ యొక్క స్పోర్ట్స్ డిసిప్లిన్స్ కింద. ఇక దీనితో పాటు ఫర్ రిక్రూట్మెంట్ ఆఫ్ పోస్ట్ ఇన్ లెవెల్ 2 and 3. సో 2 and 3కి సంబంధించి అథ్లెటిక్స్ మ్యాన్, అదేవిధంగా బాస్కెట్బాల్, బ్యాడ్మింటన్ దీనికి సంబంధించి డిఫరెంట్ కేటగిరీస్లో మనకైతే వ్యాకెన్సీస్ అయితే ఇక్కడ ఇవ్వడం జరిగింది. క్రికెట్ ఉన్నా కూడా ఫుట్బాల్, స్విమ్మింగ్, టేబుల్ టెన్నిస్, వాలీబాల్, ఉమెన్ కానీ వాలీబాల్, మెన్ కానీ, ఫ్లయింగ్ హైట్ కానీ ఈ విధంగా మనకు డిఫరెంట్ కేటగిరీస్ కింద మళ్ళీ 16 వ్యాకెన్సీస్ అయితే టోటల్గా దీని ద్వారా 3 and 4 లెవెల్ ప్రకారం 16 వ్యాకెన్సీస్ అయితే మ్యాక్సిమం చేస్తున్నారు. ఇక లెవెల్ 1 ప్రకారం చూసుకున్నట్లయితే మనకు అథ్లెటిక్స్ ఇచ్చారు, బాస్కెట్బాల్ మెన్ అండ్ ఉమెన్, అండ్ బాడీ బిల్డింగ్ అంటే 6 pack ఏదో జిమ్ ఉంటుంది కదా, సో దీనికి సంబంధించి మళ్ళీ బాక్సింగ్లో మెన్ కానీ ఉమెన్ కానీ. సో ఇది ఇలాగ సంబంధించి మనకు టోటల్గా ఎన్ని ఇచ్చారని చూడండి. ఇక్కడ 46 అయితే ఇచ్చారనమాట. సో ఈ విధంగా మనకు టోటల్ వాల్యూస్ అంటే లెవెల్స్ ప్రకారం మనకైతే ఇక్కడ మెన్షన్ చేయడం జరిగింది ఈ యొక్క వాల్యూస్ అండ్ వ్యాకెన్సీస్. సో ప్రతి ఒక్క లెవెల్లో కూడా మీకు ప్రతి ఒక్క కేటగిరీకి సంబంధించినటువంటి గేమ్స్ అనేది ఇక్కడైతే మెన్షన్ చేశారు. సో మీకు ఈ స్పోర్ట్స్ సర్టిఫికేట్స్ ఉంటే ప్రతి ఒక్కరు కూడా దీనికైతే అప్లై చేయండి. ఎలాంటి ఎగ్జామినేషన్ అనేది దీంట్లో కండక్ట్ చేయడం అయితే ఉండదన్నమాట. కాబట్టి ప్రతి ఒక్కరు కూడా దీనికైతే అప్లై చేయండి, స్పోర్ట్స్ సర్టిఫికేట్ ఉన్న ప్రతి ఒక్కరు. ఇక దీనికి సంబంధించి రిక్రూట్మెంట్ ప్రాసెస్ అనేది ద రిక్రూట్మెంట్ విల్ బి బేస్డ్ ఆన్ ద పర్ఫార్మెన్స్ డ్యూరింగ్ ట్రయల్స్ అండ్ అసెస్మెంట్ ఆఫ్ ద స్పోర్ట్స్ అచీవ్మెంట్స్ అండ్ ఎడ్యుకేషన్ క్వాలిఫికేషన్ అని అంటుంటారు. సో అంటే దీంట్లో వచ్చేసి ఫస్ట్ మీకు అయితే ట్రయల్ అంటే పెట్టడం జరుగుతుంది. ఆ ట్రయల్స్లో మీకు పర్ఫార్మెన్స్ అనేది బాగుండాలన్నమాట. అట్ ది సేమ్ టైం మీ యొక్క ఎసెన్షియల్ క్వాలిఫికేషన్స్ ఏదైతే ఉందో దాన్ని అయితే చూసి నెక్స్ట్ లాస్ట్గా మీ యొక్క పర్ఫార్మెన్స్ని బేస్ చేసి అయితే మిమ్మల్ని సెలెక్ట్ చేయడం జరుగుతుంది. దీనికి ఎలాంటి ఇంటర్వ్యూస్ కానీ ఎలాంటి ఎగ్జామినేషన్స్ కానీ అవసరం లేదు. ఇక్కడైతే ఫస్ట్ స్టెప్లో అది చెప్పడం జరిగింది. రిక్రూట్మెంట్ ఎలిజిబుల్ క్యాండిడేట్స్ కాల్సెట్ ట్రయల్స్ ఫస్ట్ వచ్చేసి మన ట్రయల్కి అయితే పడడం జరుగుతుంది. మళ్ళీ నోటిఫై ద చెన్నై వెబ్సైట్. సో దీనికి సంబంధించి మళ్ళీ ఈ విధంగా మనకు కొన్ని మ్యాటర్స్ అయితే జరుగుతుంది అనమాట. సో లాస్ట్గా మీ యొక్క పాన్ కార్డ్ కానీ ఆధార్ కార్డ్ కానీ ఇవంతా డాక్యుమెంట్ వెరిఫికేషన్, అదేవిధంగా మీ యొక్క స్పోర్ట్స్ సర్టిఫికేట్లు, ఎడ్యుకేషన్ క్వాలిఫికేషన్ సంబంధించిన సర్టిఫికేట్లు మొత్తం కూడా మిమ్మల్ని అయితే రెఫర్ చేసి దాని ద్వారా అయితే మిమ్మల్ని ఎలిజిబిలిటీ చేయడం అయితే జరుగుతుంది. ఇక దీనికి సంబంధించి డిస్ట్రిబ్యూషన్ ఆఫ్ మార్క్స్ కింద మ్యాటర్ అయితే మెన్షన్ చేస్తారు. ఇక్కడైతే చూడండి
ఫర్ గేమ్స్ అండ్ ఫిజికల్ ఫిట్నెస్ అండ్ కోచ్ అబ్జర్వేషన్స్ డ్యూరింగ్ ద ట్రయల్స్. ట్రయల్స్లో మీకు అయితే 100 మార్క్స్ అయితే ఉంటుంది. ఇంకా ఫిట్ క్యాండిడేట్ ఆర్ మోర్. సో దీనికి సంబంధించి క్యాండిడేట్ సెక్యూరింగ్ 25 మార్క్స్. సో 25 మార్క్స్ అయితే ఉంటుంది. ఇంకా నాట్ ఫిట్ క్యాండిడేట్కి సంబంధించి బిలో 25 అయితే ఉంటుంది అనమాట ఈ యొక్క మార్క్స్. సో ఈ విధంగా మనకు కేటగిరీస్ వైజ్గా డివైడ్ చేయడం జరిగింది. ఇక అదేవిధంగా ఇక్కడ కూడా మనకు ఎడ్యుకేషన్ క్వాలిఫికేషన్కి సంబంధించి 10 మార్క్ ఉంటుంది. ఇంకా ఫర్ అసెస్మెంట్ ఆఫ్ రిగార్డింగ్ స్పోర్ట్స్ అచీవ్మెంట్స్ యాజ్ పర్ నార్మ్స్ సంబంధించి 50 మార్క్స్ అండ్ ఫిజికల్ ఫిట్నెస్ అండ్ గేమ్స్ స్కిల్కి సంబంధించి 40 మార్క్. టోటల్గా 100 మార్క్స్కి అయితే ఇది కండక్ట్ చేయడం అయితే జరుగుతుంది అనమాట. ఇక మినిమం క్వాలిఫికేషన్ మార్క్స్ అనేది ఇక్కడైతే మెన్షన్ చేశారు. ఇక లెవెల్ 4 అండ్ లెవెల్ 5కి సంబంధించి 75% ఆఫ్ మార్క్ అయితే ఉండాలి. 70% ఆఫ్ 70 మార్క్. ఇంకా లెవెల్ 2 అండ్ 3కి సంబంధించి 65 మార్క్స్ అయితే ఉండాలి. లాస్ట్గా లెవెల్ 1కి సంబంధించి 60 మార్క్ తీస్తేనే చాలు దీనికి అయితే ఎలిజిబిలిటీ అనమాట. ఈ విధంగా అయితే మనకు క్లియర్ కట్గా ప్రతి ఒక్క మ్యాటర్ అయితే మెన్షన్ చేశారు. ఇక దీనితో పాటు దీనికి ఇచ్చేటువంటి మ్యాట్రిక్స్ లెవెల్ పే అనేది మీకు అయితే ఇక్కడ క్లియర్ కట్గా అయితే మెన్షన్ చేశారు. చూపిస్తా. ఇక్కడైతే చూడండి, లెవెల్ 1కి సంబంధించి మీరు వన్స్ క్వాలిఫై అయితే 18,000 అనేది మీకు అయితే స్టార్టింగ్ అయితే అవుతుందన్నమాట. ఇంకా లెవెల్ 2, లెవెల్ 3, లెవెల్ 4, లెవెల్ 5కి సంబంధించిన పూర్తి వివరాలు అనేది ఇక్కడైతే మెన్షన్ చేశారు. ఇది పర్మనెంట్ జాబ్ కాబట్టి మీకు ఇంప్రూవ్మెంట్ అనేది ఖచ్చితంగా ఉంటుంది, గవర్నమెంట్ జాబ్ కాబట్టి. సో స్పోర్ట్స్ కోటాలు అని అయితే దీన్ని అయితే చెప్పుకోవచ్చు. దీనికి ఇంకా సంబంధించి ఇక ఎడ్యుకేషన్ క్వాలిఫికేషన్ పరంగా చూసుకున్నట్లయితే ఇక్కడైతే చూడండి, ద మినిమమ్ ఎడ్యుకేషన్ క్వాలిఫికేషన్ రిక్వైర్ ద రైల్వేస్కి సంబంధించి ఫర్ పోస్ట్ ఇన్ లెవెల్ 1. సో లెవెల్ 1కి మీరు అప్లై చేయాలంటే మ్యాట్రిక్స్ లెవెల్ ప్రకారం మీకు 10th పాస్, అట్లీస్ట్ 10th పాస్ అయినా లేదు ITI ఆర్ ఈక్వలెంట్ NAC గ్రేడ్ అయితే ఉండాలన్నమాట. సో మీకు దీంతో 10th ఉంటేనే మీకు లెవెల్ 120 పోస్ట్కి అయితే మీరు అప్లై చేసుకునేసేవచ్చు. ఇంకా లెవెల్ 2కి సంబంధించిన లెవెల్ 2 కానీ లెవెల్ 3 దీనికి సంబంధించి మీరు 12th అయితే పాస్ అయ్యి ఉండాలన్నమాట. సో నెక్స్ట్ ఇంకా 4th అండ్ 5thకి సంబంధించి మీరు గ్రాడ్యుయేషన్ అయితే అయ్యి ఉండాలన్నమాట. సో ఇక మీకు లెవెల్స్ ప్రకారం దానికి కావాల్సిన ఎడ్యుకేషన్ క్వాలిఫికేషన్ డీటెయిల్స్ అయితే తెలిసింది కాబట్టి దాని ద్వారా మీరు అప్లై చేసుకోవాల్సిన అవసరం అయితే ఉంటుంది. ఇక దీనికి సంబంధించి మీకు లింక్ అనేది కింద డిస్క్రిప్షన్లో ప్రొవైడ్ చేసిన ఆన్లైన్ అప్లికేషన్లో అయితే చేయాలన్నమాట ఇది. సో మీరైతే ఆన్లైన్లోనే అప్లికేషన్ అనేది పెట్టుకోవచ్చు. మర్చిపోకుండా వీడియోని అయితే లైక్ చేయండి. ఇక అప్లికేషన్ ఫీజు పరంగా ఇక్కడైతే మనకు మెన్షన్ చేశారు క్లియర్ కట్గా. సో దాని అయితే ఇప్పుడు చూద్దాం. ఇక్కడైతే చూడండి, మనకు ఫీ ఫర్ ఆల్ క్యాండిడేట్స్ ఎక్స్పెక్ట్ ద ఫీ కన్సెషన్ కేటగిరీస్ అని అయితే మనకు టోటల్గా ఇక్కడైతే చూడండి, మీకు ఇక్కడైతే డిడక్టింగ్ ద బ్యాంక్ ఛార్జెస్ అపియరింగ్ ఇన్ ద ట్రయల్స్. సో ట్రయల్కి సంబంధించినటువంటి మీకు అయితే 400 రూపీస్ అయితే కలిపి మనకు టోటల్గా 500 రూపీస్ అనేది మీకు ఫీజు అయితే ఉంటుంది. దీంట్లో చూసుకుంటే ఫర్ క్యాండిడేట్స్ బిలాంగ్ టు SC ST ఉమెన్, సో వీళ్ళకి కానీ ఎక్స్ సర్వీసెస్ మెన్స్ కానీ వీళ్ళకి సంబంధించి జస్ట్ 250 రూపీస్ మీరు చెల్లిస్తేనే దీనికైతే సరిపోతుంది అనమాట. ఇక రిమైనింగ్ ప్రతి ఒక్కరు కూడా 500 రూపీస్ అయితే దీనికి పే చేయాల్సిన అవసరం అయితే ఉంటుంది. SC కానీ ST కానీ ఉమెన్ కానీ ఎక్స్ సర్వీసెస్ మ్యాన్ తప్ప మిగతా ప్రతి కేటగిరీస్ వాళ్ళు కూడా 500 రూపీస్ అనేది పే చేయాల్సిన అవసరం అయితే ఉంటుంది అనమాట. ఇంకా దీనికి సంబంధించి ఫీజు అనేది మీకు క్లియర్ కట్గా మెన్షన్ చేశాను. అదే దీనితో పాటు మనకు మరికొన్ని జాబ్ నోటిఫికేషన్స్ అనేది ప్రీవియస్గా ఇప్పుడైతే రిలీజ్ అయినాయి. అదైతే మనం ప్లేలిస్ట్లో అయితే ఇవ్వడం జరిగింది. మీరు ఛానల్ యొక్క ప్లేలిస్ట్ని చెక్ చేస్తే మీకు అయితే తెలుస్తుంది. ఇక దీనికి సంబంధించి మీకు కావాల్సిన ఇన్ఫర్మేషన్ ఇదే అనమాట. సో దీంట్లో ఇంకా ఎనీ డౌట్స్ మీకు ఉంటే దీన్ని అయితే మీరు కమెంట్ సెక్షన్లో అడగచ్చు. మీకైతే వితిన్ 10 or 20 minutes మీకు యొక్క కమెంట్స్కి రిప్లై అనేది మెయిల్ ద్వారా ఇవ్వడం జరుగుతుంది. కాబట్టి మర్చిపోకుండా వీడియోని లైక్ చేసి సబ్స్క్రైబ్ చేసుకొని వీడియోని అయితే ఫాలో అవ్వండి. ఇక వాట్సాప్ గ్రూప్ లింక్ అయితే ప్రొవైడ్ చేశాను, దాంట్లో అయితే జాయిన్ అవ్వండి. ఓకేనా? సో మళ్ళీ ఇంకొక వీడియోలో చూద్దాం.